ายจาก อยู่กับปี้สาว น้ำต๋าปอหยาด ตี้ป้อแม่ได้ต๋ายจากไป มาต๋ายละลูกคือได้เป๋นกำพร้า น้ำต๋าย้อยหน้าหลั่งไหล นั่งก็อาวรณ์ นอนก็อาลัย เตยป้อแม่จากไปละลูก กาว่ามันเป๋นกากรรมเป๋นเวร ตี้มันได้สะเด็นนามาถูก ทำหื้อป้อแม่สองคนได้จากลูก อายุยังบ่แก่เต้าใด น้ำต๋าของลูกนั้นปอจะตก จ๋นปอจะสลบมาสลาย แสนโศกตุ๊กข์ลำบากส่วงใน ตึงบ่มีใผเหมือนป้อกับแม่ ป้อต๋ายไปก่อน แม่ต๋ายไปตวยเมื่อลุน สองคนด้านบุญบุญ ลูกก็เริ่มจะแย่ ขาดหัวหน้าครอบครัว ตึงป้อตึงแม่ ลูกบ่มีตี้เปิ้งนาตี้อิง กึ๊ดเถิงห้วยแก้ว ก็เริ่มจะแก่เฒ่า ทำนาปลูกข้าว เซาะว่าหากิ๋น แม่อุ๊ยเป๋นคนธรรมคนศีล เลยฮับเอาหลานสองคนมาเลี้ยงต่อ กะอุ๊ยแก้วฮักลูกฮักหลาน น้องแจนไปฮับจ้างเยียะก๋านตึงบ่เกยท้อ ไปแกะกะหอมไส้ พริกพงผ่อ กะจั่งก็บ่แปงงาเต้าใด ฮับจ้างล้างถ้วยล้างจ๊อน ตึงบ่ได้ก็เดือดหนาฮ้อนไผ ไปล้างโฮงครัว ไปไซ้บ่าลำไย บางเตื้อเปิ้นก็บอกไปไซ้หัวงอก ก็ได้เงินมาไปซื้อกับข้าวกับป๋า กึ๊ดเถิงป้อแม่มารดา น้ำต๋าปอไหลออก วันเสาร์วันติ๊ด จะต้องตื่นเจ๊าตลอด จะบอกหื้อปี้น้องงาศรัทธา เฮียนหนังสือ ป.1 เถิง ป.6 บ่เกยสอบตกในด้านก๋านศึกษา ชีวิตของน้องแจนตี้ผ่านๆ มา เพราะบ่มีเวลาตี้จะได้พักผ่อน กะจบหนังสือตี้โฮงเฮียนบ้านแม่ขาน มีแต่คนสงสารต๋อนตี้เป๋นละอ่อน เข้ามาเป๋นขยมวัดสมัยแต่ก่อน โจจะได้บวชเป๋นสามเณร มาอยู่ในวัดจ้วยทำความสะอาด จ้วยเก็บจ้วยกวาด ปี้น้องเปิ้นก็ได้เห็น อายุ 12 ปี๋ เถิงเกณฑ์จ๋ำเป๋นจะต้องได้บวช บวชอยู่วัดหลังถ้ำได้ประมาณ 8 ปี๋ ทำแต่ความดี มีแต่คนอ้างอวด ม่วนจะหวาน บ่เกยปากสวก มีแต่คนชื่นชม ว่าเป๋นคนดี ก็เลยขอลาไปหาประสบก๋ารณ์ตังหน้า เอาอาปี้หน้า ลาแม่ฮักสาวจี ไปอยู่ดงป่าหวายประมาณ 5 ปี๋ เถิงป้อแม่บ่มีก็ยังมีบุญได้เป๊กต่อ ฮ้องกะฮ้องว่าวัดอรัญญาวาส ปี้น้องก็ทราบก็กั๋นแล้วเนาะ อายุ 21 ปี๋ บ่มีทุนเฮียนต่อ จ้วยตุ๊ลุงในวัดผ่อไปวันๆ แล้วก็ย้ายไปอยู่สันก๋ำแปง อนาคตของน้องแจนเริ่มเปลี่ยนแปรผัน ยากจ๋นได้มา ก็นิมนต์กั๋นหื้อกั๋นมาเป๋นเจ้ากะอาวาส กะตี้วัดศรีอ่อนใต้สันก๋ำแปง ได้สละบาทสละแฮงอยู่มาเมินขนาด พัฒนาวัดจ๋นปอสะอาด ได้ประมาณ 8 ปี๋ ปอดีมาอยู่ในวัด ชอบแป๋งดอกไม้ ฝีมือใจ๊ได้ พร้อมตึงขันใบสี ฮับ แป๋งซุ้มจะต๋าในงานพิธี มีแต่คนจื้นชมว่างามดีบ่ขาด มาบวชอยู่ในวัด มาอยู่ในวา จะไปจะมามันก็ตึงลำบาก จิตใจ๋ของน้องแจนชอบแป๋งดอกขนาด จะต้องมาแป๋งตี้กาดหลวง ถ้าว่างานมี ปอบ่มีเวลาตี้จะได้อยู่วัด ก็เริ่มกึ๊ดนัก มาก็หลายปี๋ ก็เลยปึกษาญาติโยมญาติ เลยขอทำพิธีสิกขาออก ก็เลยฮับทำขัน ก็ผูกมือพร้อมตึงขันใบสี เก่งมาหลายปี๋พร้อมตึงช่างแป๋งดอก งานมงคลฮับทำมาตลอด นอกสถานตี้ก็ไป ก็เบอร์โทร 087 ฝีมือจัดเน็ต ถ้าว่าสนใจ๋ 1843 ต่อไปต๋ามด้วย 102 จะขอฮับ อยู่หมู่ 1 ตี้บ้านแม่ขาน ละอ่อนลูกหลานเขาฮ้องว่าหลังค่ำ จะโทรเมื่อเจ๊าว่า เมื่อค่ำโทรมาได้ตลอดเวลา ตำบลสองแคว อำเภอดอยหล่อ ขอเจิญมาโทรอู้ผ่อ ตึงบ่มีปัญหา จะขอขอบ